สวัสดีจ้า มื้อนี้สาวเรืองชวนเพื่อนกินส้มตำแซลมอน สีสันจัดจ้านแซ่บนัวจ้า ผักเฮามื้อนี้มีชะอม แรดิช แครอท มะระขี้นก ผักกันจอง ก่อนที่สิไปกินมื้อนี้ สาวเลยมีรูปแต่งงานมาให้พี่น้องได้เบิ่ง ว่าพี่น้องถามเข้ามาหลายๆ เนาะจ้า ว่ารีวิวให้เบิ่งแด่ ไปเบิ่งกันเลยจ้า รูปแต่งงานเซตนี้สิเป็นชุดเวสเทิร์นหรือว่าชุดสากลเนาะจ้า ถ้าพี่น้องคนใดอยากเบิ่งชุดไทย ก็สามารถคอมเมนต์ไว้ใต้คลิปนี้ได้ ถ้าสาวเลยสะดวกแล้วสิเอามาให้เบิ่งอีกใหม่อีกรอบจ้า เบิ่งรูปพอหอมปากหอมคอแล้วมากินส้มตำกันเลยจ้า มายุ่มกันเลย แซ่บๆ นำกันจ้า แซลมอนชิ้นใหญ่ แซลมอนหวานมันแซ่บคักจ้ะ หิวแฮงแล้วเนาะ ยุ่มคำใหญ่ๆ เนาะ จั่งแซ่บส้มตำ แครอทก็หวานๆ จ้ะ ส้มตำน้ำข้นๆ ซดน้ำตำนัวๆ จ้า อาหารญี่ปุ่นกับปลาร้าส้มตำอีสาน แซ่บเข้ากันคัก ส้มตำปลาร้านัวๆ เนาะ กินกับหยังก็แซ่บ แรดิชก็รสชาติคือหัวไชเท้านะจ๊ะ เพราะว่าเป็นพืชตระกูลเดียวกันเนาะ จุ่มน้ำตำฉ่ำๆ จ้ะ ใส่ผักกาดดองนำ ตำอาหารทะเลดิบจ้ะ สาวเล็กสิตำเผ็ดเป็นสองเท่ากับส้มตำปกติ ตีใส่หน้าเจ้าของ เผ็ดๆ มันจั่งแซ่บส่วงดีส้มตำ บ่เผ็ดบ่แซ่บ บ่เผ็ดบ่กินเนาะจ้ะ เผ็ดแซ่บซะเด้อจ้ะ อิ่มแล้วจ้า ขอบคุณทุกการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า